안녕하세요, 개마마입니다. 올해도 어김없이 포틀랜드에 봄이 왔어요. 오늘은 일본 도쿄에 있는 벚꽃 명소보다 훨씬 볼만하다는 포틀랜드 탐 매컬 워터프론트 파크에 벚꽃놀이를 가려고 합니다. 자, 출발! 하기 전에 구독과 좋아요 부탁드릴게요. 구독과 좋아요 건배. 맥스가 가져가. 날이 조금 흐려서 안타깝지만 다음 주에 폭우가 온다고 해요. 그래서 꽃잎이 지기 전에 여러분들께 꼭 보여드리고 싶었어요. 스틸 브리지에 올라가면 더 멋진 뷰를 볼 수가 있어요.